तेलंगाना एक सपना था तेलंगाना ఒక స్వప్నం తెలంగాణ ఒక స్వప్నంగా ఉండేది గరీబో కా సపనా కిసానో కా సపనా మజ్దూరో కా సపనా కమ్జోర్ లోగో కా సపనా నిరుపేదలకి రైతులకి అందరికి తెలంగాణ రాష్ట్రం ఒక స్వప్నంగా ఒక కలగా ఉండేది ఆర్ 9 సాల్ కే లియే టిఆర్ఎస్ నే ఇస్ సపనే కో కుచల్నే కా కామ్ కియా 9 ఏళ్ల పాటు టిఆర్ఎస్ ప్రభుత్వం ఈ కళని ధ్వంసం చేసింది నాశనం చేసింది ఆపనే కోయి సపనా దేఖా థా ఆర్ టిఆర్ఎస్ నే కుచ్ ఆర్ కర్ డాలా మీ కళ ఒకడు ఉండే టిఆర్ఎస్ పార్టీ దానికి వ్యతిరేకంగా చేసింది ఆర్ అబ్ టిఆర్ఎస్ పార్టీ నే అప్నా నామ్ బదల్ దియా ఇప్పుడు టిఆర్ఎస్ పార్టీ వాళ్ళ పేరే మార్చుకున్నారు నయా నామ్ లాయే హే బిఆర్ఎస్ టిఆర్ఎస్ కి కొత్త పేరు బిఆర్ఎస్ मतलब बीजेपी रिश्तेदार समिति बीआरएस अंटे बीजेपी रिश्तेदार समिति बीजेपी की बंधुल पार्टी चीफ मिनिस्टर सोचते हैं कि वो तेलंगाना के राजा हैं मुख्यमंत्री केसीआर तेलंगाना के राजु का भाविस्तुंटाडु कि तेलंगाना उनकी जागीर है उनकी है तेलंगाना नोक जागीर अनुकुंटाडु जो जमीन इंदिरा अम्मा ने और कांग्रेस पार्टी ने दलितों को आदिवासियों को गरीब लोगों को दी वो जमीन टीआरएस वापस ले रहा है इंदिरा गांधी गारु कांग्रेस पार्टी निरुपेदल की दलित की आदिवासियों की इच्चिन भूमुलनी केसीआर लाक्कुंटुन्नाडु निरुपेदल भूमुलु लाक्कुंटुन्नाडु मैं आपको कह रहा हूं आपने ये सवाल भारत जोड़ो यात्रा में भी उठाया था भूमल विषय भारत जोड़ो यात्रा दृष्टि तीसरु ये जमीन चीफ मिनिस्टर की नहीं है ये जमीन आपकी है ये भूमलु मुख्यमंत्री भी कावु ये भूमलु मी भी ये आपका हक है और ये जमीन जो आपकी है वो कांग्रेस पार्टी आपके हवाले करेगी ये भूमलु मी हक्कु कांग्रेस पार्टी ये भूमलु की मीकु हक्कु कल्पिंचिंदनि चेप्पि मनविस्तानु भ्रष्टाचार में आपके चीफ मिनिस्टर ने कोई कमी नहीं छोड़ी अविनीतिलो मुख्यमंत्री एदी चाला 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 अविनीति तोसुकुन्नाडु कलेश्वरम प्रोजेक्ट में 1,00,000 करोड़ रुपए उन्होंने लिया छीना कालेश्वरम प्रोजेक्ट लो लक्ष कोटि रूपायलु अविनीति जरिगिंदी धरनी पोर्टल के बारे में आपने मुझे भारत जोड़ो यात्रा के समय समझाया धरनी विषय धरनी भूमुल विषय नेनु भारत जोड़ो यात्रा चेसिनप्पुडु मीरंदरू नाकु चेप्पारु कि चीफ मिनिस्टर आपकी जमीन किस प्रकार से छीनते हैं धरनी द्वारा मुख्यमंत्री ये विधंगा भूमुलु दोचुकुंटुन्नाडो मीरु नाकु चेप्पारु मिशन काकतिया में उन्हें जबरदस्त भ्रष्टाचार किया मिशन भगीरथलो वेल कोट्लु दोचुकुन्नारु समाज के हर सेक्टर को हर सेक्टर से उन्होंने कुछ ना कुछ चोरी किया है समाजंलो अन्नि रंगाल नुंची मुख्यमंत्री केसीआर गारु दोचुकुन्नारु किसानों से दलितों से आदिवासियों से युवाओं से सबसे आपके चीफ मिनिस्टर ने धन छीना है రైతుల నుంచి దళితుల నుంచి ఆదివాసుల నుంచి సమాజంలో అన్ని వర్గాల నుంచి కూడా ముఖ్యమంత్రి కేసీఆర్ గారు దోచుకున్నాడు हमने पार्लियामेंट पे बीजेपी के खिलाफ हम खड़े हुए भैया बात करो पार्लियामेंट में कांग्रेस पार्टी बीजेपी के खिलाफ खड़ी रही पार्लियामेंट लो कांग्रेस पार्टी बीजेपी की व्यतिरेकंगा पोराडुतुंदी मगर टीआरएस और आपके चीफ मिनिस्टर ने बीजेपी की बी टीम का काम किया पार्लियामेंट लो मी मुख्यमंत्री टीआरएस पार्टी बीजेपी की बी
बी टीम का पंजे सिंरु। जब हमने किसान बिल का मुद्दा उठाया तो पार्लियामेंट में टीआरएस ने बीजेपी की पूरी मदद की। రైతుల బిల్లు ఫార్మర్స్ బిల్లు పార్లమెంట్ లో కాంగ్రెస్ పార్టీ వ్యతిరేకించింది, టిఆర్ఎస్ పార్టీ బీజేపీకి మద్దతు పలికింది। जो भी नरेंद्र मोदी जी चाहते हैं आपके चीफ मिनिस्टर उनके लिए कर देते हैं। మోడీ గారిని హత్తుకొని మళ్ళీ సీట్లోకి వచ్చి కన్నుగొట్టి కూసున్నప్పుడు ఆయన ఎంత ఇమేచ్యూర్ లీడర్ అనేది ఈ దేశం మొత్తం చూసింది। కానీ సరే తర్వాత అట్లీస్ట్ ఉన్న పదవుల్ని వదిలేసి కష్టకాలంలో కాంగ్రెస్ పార్టీని నడి సముద్రంలో వదిలేసి నాయకత్వాన్ని వద్దని పక్క జరిగినాయన। జనరల్గా లీడర్ క్వాలిటీ ఎట్లుంటుందంటే కష్టకాలంలో ఉన్నప్పుడు ముందుండి లీడ్ చేసేవాడు లీడర్ అవుతాడు, లైక్ కేసీఆర్ 2014 వరకు 14 సంవత్సరాలు తెలంగాణ కోసం ఎట్లా కొట్లాడిండు, తెలంగాణ కోసం పేగులు దిగేదాకా ఎట్లా పోరాడు అనేది అది లీడర్షిప్ క్వాలిటీ। కానీ ఎప్పుడైతే తన ఆధ్వర్యంలో తనని దేశ కాంగ్రెస్ పార్టీకి అధ్యక్షుడిగా ప్రకటించిన తర్వాత వచ్చిన ఎన్నికల్లో ప్రతికూల ఫలితాలు రాగానే కాడిపడేసాడు, ఆ కాంగ్రెస్ పార్టీని నట్టేయడం నుంచి పక్కకు జరిగిపోయాడు। ఆయన తర్వాత నన్న కొద్దో గొప్ప అట్లీస్ట్ బాధ్యతను నేర్చుకున్నాడేమో అనుకున్నాం, కానీ నిన్న వచ్చి ఆయన మాట్లాడిన మాటలు, ఫస్ట్ ఆఫ్ ఆల్ ఆయన ఏమంటాడు, భారతీయ జనతా పార్టీకి మేమేదో బీటీఎం అంటాడు। నేను ఒక విషయం, 4 సంవత్సరాలు అయిపోయింది ఇప్పటికి పార్లమెంట్ ఎన్నికలు అయిపోయి, నిజామాబాద్ ఎన్నికల్లో లేదా కరీంనగర్ ఎన్నికల్లో పార్లమెంట్ ఎన్నికల్లో మీ కాంగ్రెస్ పార్టీ అభ్యర్థులు డిపాజిట్ ఎందుకు కోల్పోయారు, దాని తర్వాత వచ్చిన అసెంబ్లీ ఎన్నికలు ఇందాక మంత్రి గారు చెప్పినట్టు హుజూరాబాద్ కానీ లేకపోతే దుబ్బాక కానీ లేకపోతే మొన్న జరిగిన మునుగోడులో కానీ మీరు నిజంగానే జాతీయ పార్టీ ఉండి ఇక్కడ బీజేపీ లేదు, ఉఫ్ మేము ఊదేసినాం ఇంకా అయిపోయింది అని నిన్న చెప్పింది కదా, మరి మీరు నిజంగానే పోటీ ఎందుకు ఇవ్వలేకపోయారు, అక్కడ మ్యాచ్ ఫిక్సింగ్ జరగలేదా, భాజపా బీజేపీ నాయకులు కాంగ్రెస్ నాయకులు పరస్పరం డబ్బులు ఎంత పంచుకున్నారు వాళ్ళు ఎలక్షన్లో అనేది వాళ్ళు ఆల్రెడీ మీడియాలో వచ్చింది కదా। ప్రస్ఫుటంగా ఆయన పదే పదే ఒక అబద్ధాన్ని నిజం చేయాలని చెప్పి విష ప్రచారం చేయటం కోసం అని చెప్పి బీజేపీ బీటీఎం అంటారు। మేము గత 2 సంవత్సరాలుగా ఢిల్లీ నడివీధిలో బీజేపీకి వ్యతిరేకంగా పోరాటాలు చేసి ఒడ్లు కొనప్పుడు మమ్మల్ని నూకలు తినమని చెప్పి అవమానపరిచినప్పుడు మీరు వచ్చిరా, బీజేపీకి వ్యతిరేకంగా మేము పోరాటం చేసినప్పుడు బీజేపీ నడివీధిలో మేము ముఖ్యమంత్రి గారు మంత్రులు ఎమ్మెల్యేలు అందరం కలిసి ధర్నా చేసినాం రైతుల కోసం అని చెప్పి, మరి నువ్వు ఎడిపోయినావు ఆ రోజున తెలంగాణ ఇంట్రెస్ట్ కోసం అని చెప్పి మేము పేగులు దిగేలాగా కొట్లాడినాం బీజేపీకి వ్యతిరేకంగా, ఇప్పటికి కూడా అడుగుతూ ఉన్నాం మా బీఆర్ఎస్ నాయకుల మీద జరుగుతున్నాయా ఐటీ దాడులు ఈడీ దాడులు లేకపోతే మీ కాంగ్రెస్ నాయకుల మీద జరుగుతున్నాయా తెలంగాణలో, ఎవరెవరితో కుమ్మక్కయ్యారు, కంఫర్టబుల్గా ఎవరు ఎవరితోని అడ్జస్ట్ అయ్యారు, ఒకసారి ఆలోచన చేయాల। నువ్వు అంటున్నావు ఏది మా మేము బీటీమే టీం అని, ప్రజలకు తెలుసు కేసీఆర్ గారు ఆల్రెడీ చెప్పారు మేము ప్రజల టీం అని, కానీ నేను చెప్తున్న ఈ పాయింట్స్లో మీరు ఎప్పుడైనా సరే మీకు అవకాశం వచ్చినప్పుడల్లా సమయానుకూలంగా బీజేపీతో కుమ్మక్కయింది మీరు మాత్రమే కానీ మేము కాదు, దేశంలో బీజేపీ పార్టీ ఇంత ప్రబలింది ఎవరి హయాంలో, రాహుల్ గాంధీ గారు నాయకత్వం వచ్చిన తర్వాత కాదా, అయ్యా రాహుల్ గాంధీ గారు మీరు చెప్పాలా మీ నాయకత్వం వచ్చిన తర్వాతనే బీజేపీ దేశంలో విశృంఖలంగా ప్రబలింది, ఇన్ని రాష్ట్రాల్లో విస్తరించింది, మీరు కాదా దానికి సహకరించింది, ఎక్కడో ఉండి విదేశాల్లో తిరుక్కుంటా ఆ పార్టీని ప్రబలేలాగా చేసి వాళ్ళ దేశానికి మతోన్మాద ముప్పును తీసుకొచ్చిందే నువ్వు, అంతదాకా ఎందుకు, బాబ్రీ మసీదును కూల్చింది ఎవరు, ప్రభుత్వంలో కూల్చింది ఎవరు, కూల్చింది బీజేపీ వాళ్ళు, చూసింది మీ ప్రభుత్వం కాంగ్రెస్ ప్రభుత్వం కళ్ళు మూసుకొని, మరి మీరేం చేసారు అప్పుడు మ్యాచ్ ఫిక్సింగ్ కాదా చేసుకున్నది అప్పుడు, మేము అడుగుతా ఉన్నాం। బహుశా నేను అనుకోవటం ఈ విషయాల్లో కొంత ఆయన విజ్ఞత్తుని మాట్లాడితే బాగుండేదని, తర్వాత కేసీఆర్ గారిని కేసీఆర్ గారి కుటుంబాన్ని కుటుంబ పాలన ఏం కుటుంబమయ్యా బాబు, మీరు జవహర్లాల్ నెహ్రూ గారు మీ తాత ఆయన గారి కొడుకు మరి ఆయన గారి కూతురు ఇందిరాగాంధీ గారు, ఇందిరాగాంధీ గారి కొడుకు రాజీవ్ గాంధీ గారు, రాజీవ్ గాంధీ గారి భార్య సోనియా గాంధీ గారు, సోనియా గాంధీ గారి కొడుకు నువ్వు, నీ చెల్లె ప్రియాంక గాంధీ, ఈ కాంగ్రెస్ పార్టీ చరిత్ర కుటుంబ చరిత్ర,
నువ్వు ఇక్కడికి వచ్చి కుటుంబ పాలన కుటుంబ చరిత్ర గురించి మాట్లాడుతావు. ఇది అసలు దేయాలు వేదాలు వల్లించినట్లుంది అసలు ఈయన చెప్తా ఉంటే. ప్లస్ స్కామ్ల గురించి మాట్లాడతారు. ఇందాక ఆయన చెప్పినట్టు అసలు స్కాముల్లో ఆల్ఫాబెట్లు చిన్నప్పుడు ఏ ఫర్ యాపిల్, బి ఫర్ బాల్, సి ఫర్ క్యాట్ అనేది కాంగ్రెస్ పార్టీ యూపీఏ గవర్నమెంట్ ఉన్నప్పుడే కదండి. ఏ ఫర్ ఆదర్శ్ కుంభకోణం, ఏ ఫర్ అగస్టా హెలికాప్టర్ కుంభకోణం, బి ఫర్ బోఫోర్స్ కుంభకోణం, సి ఫర్ కామన్వెల్త్ గేమ్స్ కుంభకోణం, ఎన్ని కుంభకోణాలండి. భూమిలో ఉన్న బొగ్గు దగ్గర నుంచి ఆకాశంలో ఉన్న హెలికాప్టర్ వరకు లేకపోతే అంతరిక్షం వరకు నువ్వు స్కాములు చేస్తేవి. ఆ స్కాముల పార్టీ అందుకనే అది కాంగ్రెస్ పార్టీ కాదు స్కామ్గ్రెస్ అని చెప్పి మా కేటీఆర్ గారు పదే పదే ఎందుకు చెప్తారు మీకు కాంగ్రెస్ పార్టీకి స్కామ్గ్రెస్ పార్టీ అని పేరు ఎందుకు వచ్చింది? ఎంతమంది ముఖ్యమంత్రులు మీ ముఖ్యమంత్రులు మీరు ఈ కాంగ్రెస్ చరిత్రలో మీ ఈ 75 సంవత్సరాలు భారతదేశ చరిత్రలో ఎంతమంది మీ ముఖ్యమంత్రులు రాజీనామాలు చేశారు? పెద్ద పెద్ద స్కాములు చేసి మెడికల్ కాలేజీలు మెడికల్ సీట్ల కుంభకోణాలు, ఆదర్శ కుంభకోణాలు, లేకపోతే ఇంకో కుంభకోణాలు మీ ముఖ్యమంత్రులే రాజీనామాలు చేశారు చాలా మంది. తప్పక ప్రజల నుంచి వ్యతిరేకత వచ్చి ప్రజలు ప్రభుత్వాన్ని కూలగొట్టినవి కూడా. అట్లాంటిది మీరు మాట్లాడితే అంటే భూమిలో ఉన్న బొగ్గు దగ్గర నుంచి ఆకాశంలో ఉన్న హెలికాప్టర్ల దాకా లేకపోతే 2G స్కాముల దాకా స్కాములు చేసిన కాంగ్రెస్ పార్టీ ఇవాళ వచ్చి కాళేశ్వరం ప్రాజెక్ట్ గురించి మాట్లాడతారు. ఇందాక మంత్రి గారు చెప్పినట్టు 80,000 కోట్లే ఖర్చు పెడితే 100,000 కోట్లు అవినీతి జరిగిందంటే ఎట్లన్నాయో నాకు అర్థం కాదు. కొన్నికేమో లెక్కలు తెలుసా లేకపోతే స్క్రిప్ట్ చదువుడేనా? ఇక్కడ ఉన్న నాయకులు పదే పదే చెప్పే సొల్లు మాటలని మళ్ళీ తీసుకొచ్చి నువ్వు అది ఒట్టిగా మాట్లాడు. ఉత్తమ్ కుమార్ రెడ్డి పార్లమెంట్లో క్వశ్చన్ వేసిండు భాజపు ప్రభుత్వం ఆల్రెడీ ఖర్చు పెట్టింది 72,000 కోట్లు అని కూడా ఖర్చు పెట్టింది కూడా చెప్పారు. ఓకే మేము 30 MC కూడా మేము ఇవ్వాలనుకున్నాం రైతులకి, కాబట్టి మేము ఇంకా ఎక్కువ ఖర్చు పెట్టి ఇస్తాం తప్పకుండా రైతులకి ఖర్చు పెట్టి ఇచ్చేదే ఉన్నది. నీ లెక్కన ఒట్టిగా కంటి తుడుపు ప్రాజెక్టులు కాదు కదా మేము తీసుకున్నది. ఇవాళ కాళేశ్వరం ప్రాజెక్టు నువ్వు ఆ రోజున తీసుకున్న ప్రాణహిత చేయగల ప్రాజెక్టులు ఏంటండి? మీరు పెట్టిన ప్రొవిజన్స్ ఎన్ని టీఎంసీలకి రిజర్వాయర్లకు పెట్టారు? మొత్తం ప్రాజెక్టు మీద 16 TMCలా మీరు పెట్టేది. కాలువలు తోవాలా, కాలువల మీద బిల్లులు ఎత్తుకోవాలా, రిజర్వాయర్లు మాత్రం ఉండవు. ఇవాళ మేము చేసిన కేసీఆర్ గారు చేసిన బృహత్తరమైన ప్రాజెక్ట్ ఇవాళ తెలుస్తుంది దాని విలువ. నిన్న కేసీఆర్ గారు చెప్పిరు ఒకవేళ కనుక ప్రపంచవ్యాప్తంగా కూడా ఎల్నినో వాతావరణం వచ్చే పరిస్థితి ఉంది, అన్ని చోట్ల కూడా మరి కరువు వచ్చే పరిస్థితి ఉంది, ఇవాళ తెలుస్తుంది దాని కాళేశ్వరం ప్రాజెక్టు విలువ అని చెప్పి నిన్న చెప్పారు కేసీఆర్ గారు. డెఫినెట్గా ప్రాణహిత నుంచి వచ్చిన ఇన్ఫ్లోస్ ఏవైతే ఉన్నాయో వాటిని ఎత్తిపోసి అన్ని రిజర్వాయర్లు కూడా నింపండి, తాగునీటికి ఇబ్బంది లేకుండా, అట్లనే వ్యవసాయానికి ఇబ్బంది లేకుండా. ఆ అట్లాంటి బౌలాదక సారథక ప్రాజెక్టు ఆ బాధాప్తు అమెరికాలో ఇంజనీర్స్ ఫోరం వాళ్ళు చాలా ఓల్డెస్ట్ ఫోరం అది, వాళ్ళే అప్రిషియేట్ చేశారు అంత మంచి ప్రాజెక్టుని 3 ఏళ్లలో కట్టడం మామూలు విషయం కాదని చెప్పి.